아 재밌겠다. 가자. 오케이. 이렇게 가니까 야, 여기 뭐냐? 벚꽃 밭이야? 우와, 진짜 예쁘다. 야, 이 안에 들으니까 느낌이 완전 달라. 우와, 괜찮아. 완전 웃기다, 여기. 너무 와, 예쁘다. 하늘이 다 벚꽃이야. 와. 와. 와우. 좋다. 너무 예쁘다. 안 예쁘세요, 선배님? 가장 기쁠 때 표정이야. 가장 행복하거나 재밌을 때 표정이야. 와. 좋다. 너무 예쁘다. 와. 근데 벚꽃 금방 지죠? 아, 너무 일찍 져서 네. 많이 아쉬움만 남는 꽃이지. 우와. 진짜, 와, 진짜 오, 맑다, 물 물. 깨끗하다. 야, 진짜 물 많다, 여기. 진짜, 와, 저기까지. 와. 아, 시원하네요, 진짜. 소리랑 이런 게. 어. 아, 너무 좋다. 진짜, 와, 저기까지. 야, 형, 이 대나무 이쁘지? 아, 저기 대나무야? 네, 대나무죠. 아, 그러네, 진짜. 대나무 너무 이쁘다. 대나무가. 와, 물 맑다. 진짜 맑다. 진짜 맑다. 와. 형, 뭐 이런 데다 그냥 심는 거 아니에요? 이런 데다가? 여기 좋다, 현아, 우리는. 여기. 발 시려. 어우 발 시려. 이쯤이에요? 여기다 된장을. 한번 제가 한번 봐볼게요. 지금 여기요. 여기다. 딱 여기. 아, 요 돌을 좀 눌러줘. 네. 됐어. 여기 저쪽에나. 어때요? 여기 여기, 아, 여기. 좋아요. 그래. 누나 거기. 어디? 거기, 여기. 여기? 어. 어. 큰 거? 예, 예. 좀 돌 막을 너무 큰가? 이거 이거 할 할까? 돌. 시원 오빠. 수환 씨 돌 가져왔어요. 자, 가져가요. 가져가요. 여기 놨어요, 뒤에. 이거 너무 큰데? 너무 커요? 해볼게요. 너무 커요? 저게 너무 크면. 야, 병철아. 이 정도만 해도 안 떠내려가. 아, 이 정도. 다니보자. 여기 있어, 여기. 되고 있어? 하나 끼고. 발 시려. 뭐 좀 도와줄까요, 들어가서? 아니요. 괜찮아요. 저만 이게 하면 되는데. 아 진짜 돼? 이게 껴줘야 되는데. 좀 잡아줘야겠다. 이렇게 돼야 되잖아요. 이렇게. 아니 잡아줄게. 요거만 좀 잡아주시면은 이제 요거만 제대로 하면 되잖아요. 이제 그죠? 네 됐어요. 됐어요. 예쁘게 됐어요. 다 됐어? 모양이 이렇게 똑바로 됐어? 네 됐어요. 됐다. 귀여워봐. 예쁘게 됐어요. 아 재밌다. 재밌네. 물고기나 많이 잡혔으면 좋겠어요. 수환아, 복숭아 오빠 이제 나와. 네. 그래도 발 담가니까 너무 좋다. 아유, 좋으네. 물수제비 한번 하셔야죠. 왔으니까. 자, 병철이 해봐. 병철이 또. 와! 좋아? 좋대. 선생님 몇 개 하셨어요? 얘 많이 죽였어, 엄청. 이번엔 무한대. 이번엔 무한대. 이야, 이거 싼 거 봐. 소원 못 빌었어. 뭐, 자, 빌자. 마지막으로. 모두 건강하게 해주세요. 건강해주세요. 네, 건강이 제일입니다.
가시지요. 가자. 아 근데 형, 이 물가에 오니까 기분 좋지 않아요? 그렇지. 나 이 소리가 좋은 거야. 그렇지. 물가에 쫙 오니까 기분이 좋아지네. 자, 우리 또 유나 좋아하는 불멍 한번 해줘야지. 우와. 아, 기둘려. 언제 해봤어 마지막으로 불멍? 되게 좀 된 것 같아요. 기억이 잘 안 나요. 그럼 되게 오래된 거네. 예. 언제 해봤어? 저도. 진짜? 저 이렇게 캠핑을 간 적이 별로 없으니까. 진짜? 크리스마스 뭐 이럴 때 그런 거 했었어요. TV에 4K로 벽난로 아세요? 아, 그거 나오는 거 있어요. 막 그런 거 보고 앉아 있고 막 이랬는데. 나도 유튜브로 봤는데. 네, 그죠? 유튜브. 야, 둘이 또 잘 맞네. 네, 막 그런 거 보고 그랬지. 실제로는 잘 안 해봐가지고. 기다려봐. 또 불멍 또 쓰러지지. 야, 불 기가 막히지. 이렇게 불멍을 해보고 싶었어요. 자, 그러면 저녁 준비하자. 여기다가 불 펴놓고 다 숯불로다가 샥. 여기가 또 그 산딱. 딱 닭? 숯불 가볍게 먹고. 내가 20 몇 년 전에 지리산 처음 와서 지금도 못 잊는 게 토종닭을 산에서 기르는 거를 잡아. 지리산에서 정말 유명하대. 아무 양념 없어. 그냥 숯불에 굵은 소금으로만 구워 먹어. 정말 못 잊어. 그 담백한 맛 있잖아. 진짜 토종닭에. 아무 양념 없어. 와 진짜요? 정말 맛있어. 제일 먼저 가거든. 그걸 너희들 한번 먹이고 싶다라고 했어. 형 청국장 형 뭐 집에서 여기 내려올 때 좀 싸왔지, 그거를. 산마늘장아찌. 야 진짜 잘 어울린다. 형, 이거 완전 진짜 이거 진짜 맛있을 거야. 예술이다. 자, 움직이자. 그러면은 형이 청국장을 하시고 선생님 청국장, 너가 숯불을 피고 제가 숯불, 그리고 병설이랑 나랑 텐트. 그 텐트를 치고 해볼래요. 그래 같이 해보자. 저. 자, 내가 또 텐트 많이 쳐봤거든. 이거 텐트 뭐 그러니까 뭐. 자 이제 저녁 준비하자. 선생님 청국장. 와 이건 뭐예요, 선생님? 청국장. 아 이게 청국장이구나. 냄새 많이 안 나지? 네. 된장 조금만 끓여봐봐. 좋아. 아우. 네, 그래서 좋아해. 막 거북한 냄새가 전혀 없어서. 우와. 우와. 여기 생닭 있어요, 생닭. 우와. 대박이다. 야, 이 닭 손질을 이거 어떻게 하시는 거야, 진짜? 이거 바람막이 안 해도 괜찮으세요? 여기? 아, 맛있겠다. 진짜. 껍질 안 먹잖아. 선생님 이거 쓰시겠어요?
받치면 되죠. 아, 두릅이 진짜 맛있었어. 그래? 네, 두릅이. 와 텐트 쳐보는 드디어 텐트를 치는 거야. 윤아, 우리가 데크를 날려 놓을 테니까 텐트를 한번 쳐봐. 네. 우와. 이거 깐 다음에 또 텐트에서 자고 싶다는 거 아니지? 손 조심하고. 네. 이게 데크야. 아. 이 정도면 됐어. 네. 됐어, 이 정도면. 그런 다음에 이제 텐트. 이거 아닌데? 이건가? 이거 아니야. 텐트 이거다. 인디언 텐트. 이거야. 아. 이거야. 우와. 이렇게 했고. 그다음에 이거를 봉을 길게 연결을 해. 저 약간 이런 거 만드는 걸 좋아해요. 아, 그래? 네, 기계 다루고 막 이런 것들 있죠. 원맛 되는 거. 꼈어? 네. 이거를 이제 한 다음에 이게 어떻게 되는 거야? 아니 이거는 이제 그래서 입구가 어디 있지? 요건 거 같아요. 아니요? 맞다, 그거야. 입구가 이거 어떻게 되는 거야? 이렇게? 이렇게. 입구가 이렇게 돼가지고. 근데 이게 뭔가 이상하다. 이거 쓰시던 거 아니에요? 아니 근데 이거 맞는데 내가 까먹었어. 잠깐만, 이게 이 상태에서 야, 이제 완전히 알았어. 이게 구멍이 있어. 네. 여기 구멍 있지? 네. 여기 보면 구멍이 없을걸? 구멍이 뭐야, 여기도 있네? 이렇게 껴, 여기다. 껴. 네 개를 다 이렇게 그렇게 끼워요? 여기다 껴봐. 여기다. 됐어, 이제 된 거. 됐어? 네. 된 거야? 됐습니다. 됐지? 예, 다 네. 됐어요. 자, 이런 다음에 이거를 세워. 이렇게 한 다음에 이제 요 끝에 고리를 요 봉 안에다. 아. 여기다 이거를 당겨가지고. 아유, 해봐봐. 그치? 이렇게요? 우와. 나이스. 아. 나이스, 와우. 나이스. 자, 이쪽 옆에. 아, 재밌다. 잘하네. 잘했습니다. 자, 여기 이제 끼고. 오. 나이스. 이렇게 한 다음에 이거 어떻게 했더라? 미안하다. 이거를 갖다가 이거 여기 고리로 박는 거 아니에요? 요걸로 박는 건가요? 뭐 있어? 그렇지, 그렇지. 이거를 이걸 끈을 연결시키는 거예요? 아니 그냥 하던데. 이렇게 쫙 당겨가지고 그냥 이렇게 박더라고. 아, 그냥 데크 위에다가. 아. 이거 확실해. 아이고 잘한다. 아이고 잘한다. 박는 건 또 살살 박네. 이걸 그냥 나무에다 그냥 콩콩 박던데. 이게 이 못이 여기 들어가요? 아니 맞아, 이렇게 하는 거야. 이 사이에? 그렇지, 그렇지. 아, 나무 뚫어도 되는 거예요? 됐어. 저. 됐다. 들어갔지? 이거 뭐야? 너무 사이에 벌어졌어. 들어갔지? 됐어. 완전히 됐어. 이것도 박혔다. 그지? 조금. 얘는 약간 아쉽긴 하지만 뭐 됐어. 괜찮을 것 같습니다. 됐어. 그리고 뭐 됐어. 완전히 됐어. 뭐 하여튼 이런 다음에 이거를 이렇게 둘둘둘 말아가지고 이렇게 이게 너무. 아니 맞아, 이렇게 하는 거야. 이거 뭐 괜찮으세요?
괜찮으세요? 괜찮으세요? 아 괜찮아. 야 근데 신발끈이 걸렸어. 아이고. 매트를 깔아야 돼. 저거 이거 다 열어. 이거 다 열면 되잖아. 이렇게. 자, 이렇게 벗겨내겠습니다. 이렇게 하겠습니다. 이렇게. 나 못하겠어. 힘들어. 어휴. 저희가 네. 잠자리를 펴드릴게요. 설계해드리겠습니다. 야 니네 없었으면 어떡할 뻔했냐. 큰일 날 뻔했다. 야, 쟤들은 텐트 하나 가지고 셋이서 뭐 하는 거요? 이거는 일반 청국장보다 진하지가 않아서 좋아하는 거거든. 네. 자, 요거를 마땅히 놓을 뭐를- 때가 아, 갖다 놓을 상이 없어서. 아니야, 움직이지 마, 움직이는 거 아니야. 움직이지 마. 자, 청국장이 네. 세면 사람들이 안 먹잖아. 소고기가 있어. 요즘 젊은 친구들한테 맞춰서 저 먹어보나요? 여기 해랑 김치랑 해서 유나야 청국장 진짜 맛있어. 그래서 내가 이걸 좋아하거든. 부드러워서. 그치? 거부감 전혀 없지. 네. 자, 쌀뜨물로 했거든. 아 쌀뜨물로요? 그래가지고 소고기랑 김치를 들기름에 먼저 볶은 다음에 집에서 청국장을 하는 거라고. 요거는 진짜 맛있다. 맛있지? 네. 이거 먹으니까 너무 좋다. 아 그래? 맛있다. 이걸 다 담은 거지? 다 담았으니 한 그릇에 싹 담으면 쏟는다고 생각. 부드럽게 먹게 해서 밑둥은 내가 자를 테니까. 아 네네. 저도 좋습니다. 손이 진짜 빠르시다. 아 진짜 빠르죠 진짜. 손실까? 진짜 뚝딱 진짜 유나. 너무- 진짜 너무 뚝딱뚝딱 좋아. 아니야? 이거 가져갈까요? 오케이. 잘했어. 이야. 똥똥. 봄동. 남는 거 갖다가 그냥 대충 묻혀가지고 기름장 한 2-3개만 만들게요. 그냥 겉절이식으로 해서 먹자 그냥. 봄동. 자 손맛 한번 내줘. 손맛을 한번 내주세요. 대충 술술 비벼야 될 것 같아. 응. 숨이 좀 죽잖아. 숨이 죽어서 그냥 무심한 듯. 한번 먹어보면 안 돼? 그래 먹어봐. 먹어봤어? 안 먹어봤어. 먹어볼래? 이 정도면 괜찮을 것 같은데. 좀 더 해? 좀 더 해도 되겠어? 아니야? 지금 딱 충분해? 좋아, 딱 좋아. 너무 좋아 지금. 그러면 잠시만, 유나야 잠깐만. 마지막으로 마지막 뭐 하고 싶은데? 요거. 너무 많이 뿌리는 거 아니야? 했어. 아니 왜 이렇게 많이 뿌리는 거야? 자, 볼까? 저기 소금, 굵은 소금 몇 개 있었지, 후추랑. 비주얼은 끝장이지, 우리가. 이렇게. 오, 좋아. 좋다, 여기다가. 이야, 너 없으면 큰일 날 뻔했다, 병철아. 그러니까요. 기대지지. 왜, 너무 힘들었어, 저거 치는데? 형 뭐 진짜 힘들었어요. 그리고 걔 굴욕당했어. 자빠졌어. 어떻게 잡았지? 이거 뭐지 이거. 네가 박은 팩에? 그래가지고 넘어졌구나. 네. 아휴, 야, 너는 막 가르친다며, 병철이. 병철아 할만했지. 개그란 무엇인가?
개그가 무식이네. 유나가 성격이 좋아. 왜요? 아니야, 성격이 좋아. 와. 야 맛있겠다 담백하니. 토종닭이라. 이거 봐. 이거 껍질 다 깐 거야 내가. 아, 그래요? 살만 있어 이거. 이 날개만 내가 일부러 안 깠어. 야 내가 이걸 구우면서 생침이 나온다. 진심. 진심. 진짜 담백할 것 같아. 어우, 추우세요? 자빠지고 났어. 니네 지금 겁나 안 웃으려고 노력했었지 아까. 아니요, 아까 진짜 걱정돼서. 원래 일찍 주무시고 일찍 일어나세요? 아, 요즘 늦게 자는 편이에요. 한 2시? 한 2시? 5시라고 했나요? 5시라고 하셨고 저는 한 3시? 그럼 5시까지 뭐 하세요? 시간이 진짜 금방 가. 영화 보고. 그런 게 있는 것 같아요. 하루를 보내도 온전한 나의 시간이 시작되는 게 한 밤 10시, 11시쯤부터인 것 같아요. 네, 그래서 뭘 안 해도 뭐 핸드폰을 만지자마자 인터넷을 한다든지 뭐 영화를 본다든지 이러는 것들이라도 일지라도 하루 종일 놀았는데. 맞아, 하루 종일 놀았는데 하루 종일 10시, 11시쯤 놀았는데? 되면은 아 이제 좀 뭐 좀 해볼까 이런 느낌. 이제 하루가 된 것 같은데. 하루 종일 놀았는데. 약간 그런 게 있어요. 됐어. 이야. 완전히. 형 이거 완전 진짜 완전 맛있겠는데요? 우와 색깔이 달라졌어요. 완전 달라졌지. 진짜 맛있게 됐대. 그러니까 예술인데. 이야 끝내준다 이거. 이거 먹고 깜짝 놀라면 안 돼. 이야 형 진짜 맛있겠다. 우와 이거 진짜 맛있을 거야. 예술이다. 형 이거 뜨거울 때 바로 먹어야 될 것 같아요. 그렇지. 아, 진짜. 이야 형 진짜 맛있겠다. 오늘 음식 메뉴 전체적으로 다 산에 온 것 같은 느낌이네요, 진짜. 그렇지, 빠진 거 없지. 네, 형 식사하시면 돼요. 자, 먹어보자. 잘 먹겠습니다. 일단 자, 여기다 따뜻할 때 먹어야 돼. 이거 싸서. 자, 감사합니다. 진짜 맛있다. 맛있어요. 야 이거 완전 전기구이야. 그래? 진짜 담백해요 형. 맛있네. 통닭 같아. 그래, 이건 들고 뜯어도 되겠다. 와, 진짜 이거. 엄청 잘 먹는 것 같아 유나. 유나는 같이 드라마 할 때도 진짜 잘 먹었어요. 뭐 어떤 거든 안 가리고 잘 먹었어요. 아까도 보니까는 조금씩 계속 잘 꼭꼭 씹어서 먹더라고. 아니 아까 양도 많았어. 퍽퍽살 먹지 말고 내가 줄게. 저 퍽퍽살 먹을래요. 근데 저는 진짜 퍽퍽살 좋아해요. 선생님 그 관절살. 퍽퍽살이 되게 매력 있어요. 아, 사방에 경쟁자들이 아 퍽퍽살 좋아하세요? 무슨 좋아하세요? 퍽퍽살이 좋잖아요, 그죠?
살코기도 많고. 웬만하면 찾기 힘든데 잘. 넘기고 있습니다. 그러니까 이건 뭐예요? 이게 이제 여기 있지. 초석잠이래요. 종류가 많아. 이거를 곁들여 드시래요. 샐러리 맛 나는데요? 그죠? 어머. 그리고 이거 봄동으로 그냥 거친 건데 왜 겉절이 한 건데 그냥 이것도 그냥 같이 드시면 좋을 것 같아요. 누가 이거요. 이거 누나랑 같이 만들었어요. 아 그래? 저거를? 왜 양념을 오빠가 잘 여기 있다. 했어요? 맛있네요. 맛있네. 아 잘못했다. 그러니까 야 이거 누가 한 거야? 너 소녀시대 유나의 봄동을 먹을 거라고 상상이나 해봤어? 못 해봤습니다. 나도 그래. 누나의 손맛이 깃들여 있는 봄동 무침입니다. 야 청국장 맛있게 됐다. 청국장. 청국장 진짜 느낌 있지. 아 청국장 맛있네요. 맛있지 진짜. 네. 너 나갈 때 싫은 소리 못 하는구나. 웬만하면 안 하는 편. 근데 이건 진심입니다. 그래. 맛있습니다. 근데 청국장 맛있네. 이것도 맛있어. 아 진짜 잘 먹었습니다. 잘 먹었어요. 아유. 정말. 맛있게 먹었습니다.